హాయ్ వెల్కమ్ టు స్లాబ్ టెక్నాలజీస్ విజయవాడ. ఈరోజు మనం చూడబోతున్న గిఫ్ట్ వచ్చేసి సిమ్ 800L బేస్డ్ ఎల్పిజి లీక్ డిటెక్షన్ అండ్ ఎమర్జీ అలర్ట్ సిస్టమ్. సో ఈ కిట్ కోసం మనం వచ్చేసి ఆర్డినో యుఎన్ఓ మైక్రో కంట్రోలర్ బోర్డ్, ఎల్సిడి డిస్ప్లే, అలాగే పుష్ ఆన్ బటన్, బజర్, పవర్ డిస్ట్రిబ్యూషన్ బోర్డ్, అలాగే ఒక గ్యాస్ సెన్సార్, సిమ్ 800L జిఎస్ఎం మాడ్యూల్, దాంతోపాటు ఒక రెగ్యులేటర్, దానికైతే సర్వో మోటార్ కనెక్ట్ చేసుకున్నాం, యాజ్ వెల్ యాజ్ ఎగ్జాస్ట్ ఫ్యాన్ అనేది కూడా తీసుకున్నాం. సో ఈ విధంగా మనం కిచెన్ సెటప్ అనేది చేసుకుంటాం అనమాట. సో ఎప్పుడైతే గ్యాస్ లీకేజ్ అనేది అవుతుందో మీరు చూడొచ్చు, ఈ సెన్సార్ అనేది సెన్స్ చేసుకుని గ్యాస్ లీకేజ్ని సెన్స్ చేసుకుని అప్పుడైతే రెగ్యులేటర్ ఆఫ్ చేస్తుంది. అదేవిధంగా స్టేటస్ అనేది డిస్ప్లేలో మీకు చూపిస్తుంది, ఎల్పిజి లెవెల్ ఎంత ఉంది అనేది. అలాగే జిఎస్ఎం మాడ్యూల్ ద్వారా మన ఫోన్ మెసేజ్ అయితే వస్తుంది అనమాట. సో వన్స్ అంతా క్లియర్, ఎగ్జాస్ట్ ఫ్యాన్ ఆన్ అయ్యి ఆ గ్యాస్ అంతా బయటకు పంపించేస్తుంది. సో వన్స్ అంతా అయిపోయినాక మళ్ళీ పుష్ బటన్ వస్తే రెగ్యులేటర్ అనేది ఇనిషియల్ పొజిషన్కి వచ్చేస్తుంది. సో ఈ విధంగా మనం గ్యాస్ లీకేజ్ డిటెక్షన్ గురించి తెలుసుకోవచ్చు. దీనికి సంబంధించిన రా మెటీరియల్స్, ఫుల్ కిట్ డిజైన్ కావాలనుకుంటే www.mysciencecut.com అనే వెబ్సైట్ విజిట్ చేసి మీరు పర్చేస్ చేసుకోవచ్చు. అలాగే కిట్ కి సంబంధించిన సర్క్యూట్ డయాగ్రామ్స్, బ్లాక్ డయాగ్రామ్స్, రా వీడియోస్, అలాగే ఫుల్ ప్రాజెక్ట్ రిపోర్ట్ కావాలనుకుంటే www.myscienceTube.com విజిట్ చేసి చూసుకోండి. ఓకే, థ్యాంక్ యూ.